소리 나는 구리와 울리는 깽가리가 되고 내가 기다려주십시오 내가 예언하는 능력이 있어 모든 비밀과 모든 지식을 알고 또 사냥 옮길 만한 모든 믿음이 있을지라도 사랑이 없으면 내가 아무것도 아니여 내가 내가 내 위에 있는 모든 것을 내가 일어나는 능력이 있어 내가 예언하는 능력이 있어 모든 비밀을 알고 내가 모든 비밀을 알고 모든 지식을 알더라도 사냥이 없으면 내가 아무것도 아니여 내가 내게 있는 모든 것을 구제하고 또 내 몸이 살아내게 될지라도 사랑이 없으면 내게 아무 유익이 없느니라 사랑은 못해 참고 사랑은 의리하며 시비하지 아니하며 교만하지 아니하며 사랑을 사랑하지 아니하며 사랑을 사랑하지 아니하며 교만하지 아니하며 우리에게 구하지 아니하며 자기의 유익을 구하지 아니하며 정리하지 아니하며 악한 것을 생각하지 아니하며 모든 것을 참으며 모든 것을 믿으며 모든 것을 바라며 모든 것을 희생되느니라 사랑은 안 돼지 아니하며 사냥이 없으면 내가 아무것도 아니여 내가 내게 있는 모든 것으로 구제하고 또 내 몸을 불쌍하게 내줄지라도 사랑이 없으면 내게 아무 유익이 없느니라 사랑은 Kont에 자꾸 사랑이 묻느냐 심지하지 아니하며 사랑을 자랑하지 아니하며 교만하지 아니하며 우회해 상지 아니하며 자기의 유익을 구하지 아니하며 성내지 아니하며 성내지 아니하며 악한 것을 생각하지 아니하며 우리를 좋아하지 아니하며 진리하게 기뻐하고 모든 것은 참으며 모든 것을 믿으며 우리는 그것을 견디드리라. 사랑은 언제까지나 떨어지지 않아야 해. 예언도 패하고, 방울도 그치고, 지식도 패하리라. 우리는 부분적으로 알고 부분적으로 예언하니 온전한 것이 올 때에는 부분적으로 하는 것이 패하리라. 내가 어렸을 때에는 말하는 것이 어린아이와 같고, 깨닫는 것이 어린아이와 같고, 생각하는 것이 어린아이와 같다가 장성한 사람이 되어서는 어린아이의 일을 버렸노라. 지금은 내가 거울, 우리는, 우리가 지금 거울로 보는 것까지는 있냐라. 그때에는 얼굴과 얼굴을 대하는 것이오. 사람이 없으면 소리나는 뿌리와 풀리는 깽가리가 되고, 내가 예언하는 능력이 있어 모든 비밀. 잠시만요.